నెల్లూరు జిల్లా పోలీస్ కార్యాలయంలో 5 రోజుల క్రితం తుపాకీ మిస్ఫైర్ జరిగి అదనపు ఎస్పీ జీప్ డ్రైవర్ మృతి చెందిన కేసు కొత్త మలుపు తిరిగింది. సంఘటన జరిగిన ప్రాంతంలో సీసీటీవీ కెమెరాలు ఉన్నాయి. గత శనివారం సాయంత్రం సినిమా నుంచి అదనపు ఎస్పీ శరత్ బాబు, గన్మెన్ నాగేంద్ర, మృతి చెందిన జీప్ డ్రైవర్ రమేష్ వాహనంలో కార్యాలయంలోకి వచ్చారు. వాహనం లోపలికి ప్రవేశించిన దగ్గర నుంచి AK-47 పేలుడు వరకు పూర్తి దృశ్యాలు సీసీటీవీలో రికార్డైనట్లు తెలిసింది. తుపాకీ పేలిన సంఘటనపై పలు అనుమానాలు ఉన్న పరిస్థితుల్లో సీసీటీవీ ఫుటేజ్ కీలకంగా మారింది. ఎస్పీ రామకృష్ణ ప్రత్యేకంగా ఈ కేసును దర్యాప్తు చేస్తున్నారు. కేసు పురోగతి నివేదికను ఇప్పటికే రాష్ట్ర డీజీపీ కార్యాలయానికి పంపించారు. గన్మెన్ నాగేంద్రను పోలీసులు ప్రశ్నిస్తున్నారు.